여기 자리에 1피 혹은 조금 빠듯하게 2피 정도 텐트 칠 자리가 있어서 쳤고요. 비 예보가 있어서 타프도 쳤습니다. 지금 비 오는 가운데 쳤거든요. 지금 좀 비가 멈췄습니다. 지금 비가 왔다 보니까 호수에 물안개가 맺혀서 정말 몽환적이고 아름답습니다. 이 맛에 백패킹 하는 거죠. 진짜 이겁니다. 이거요. 오늘 이 풍경 보면서 하룻밤 잘 쉬다 가겠습니다. 음식이 거의 다 익었는데 지금 굉장히 어두워졌습니다. 백패킹 영상에서 몇 번 말씀드렸는데 여러분께서 보시는 영상의 밝기가 실제보다 밝습니다. 그래서 지금 굉장히 어둡다는 얘기예요. 오늘은 이제 비가 내리고 흐려서 더 어둡습니다. 안에 들어가서 먹을까도 했는데 이 풍경을 또 포기할 수가 없기 때문에 또 조명을 어딘가에 세팅해 보겠습니다. 뜨끈한 우동하고 스팸구이. 이 스팸은 추석 선물로 들어온 거 아직 다 못 먹어서 가져왔습니다. 그 다음에 파김치 하고
비 오는 날이니까 막걸리 하나 가져왔습니다. 세팅부터 밥 먹고 텐트 들어오기까지 진짜 전쟁이었다. 지금 땀납니다. 더워서 땀 좀 식히고 있어요. 지난 영상에도 말씀드렸지만 진짜 이 할 것만 하면 이렇게까지 덥지는 않을 건데 이 유튜브 찍는다고 왔다리 갔다리 하는 게 그게 진짜 덥습니다. 하지만 그게 재밌어요. 근데 이제 이게 재미없어질 때가 또 있겠죠. 저한테 그런 때가 올 수도 있고 오지 않을 수도 있고, 이제 그런 때가 온다는 건 그런 거겠죠. 이 백패킹이라는 활동, 거기서 이제 자연과 함께 녹아들고 자연 속에서 즐기고 풍경을 즐기고 누리고 이런 것들을 이 유튜브 찍는 것 때문에 집중하지 못한다라고 생각되면 유튜브가 재미없어지겠죠. 근데 아직까지는 저의 일상을 어떻게 이제 기록으로 남기는 활동들이 아직까지는 재미있습니다. 그래서 이렇게 뭐 땀 흘리고 힘들고 유튜브 찍지 않을 때보다 백패킹이 한 2~3배 정도 힘들어지는 것 같아요. 하지만 그래도 재미있습니다. 이렇게 앉아있다가 땀 좀 식히고 땀 좀 식으면 옷 좀 갈아입어야겠습니다. 야, 네, 모든 정비를 끝내고 완전한 휴식 모드로 들어왔습니다. 오늘 짭설은 그 이야기를 한번 해보죠. 저는 그냥 간단하게 요약해서 제 인생이 많은 부분에서 실패했다라고 생각합니다. 제가 이제 말하는 실패의 기준은 그겁니다.
목표한 바를 이루었느냐, 아니면 분명히 지금 돌아봐도 명명백백하게 얻은 것이 있느냐, 교훈 이상의 것이 있느냐, 그게 이제 제가 말하는 실패의 기준입니다. 그런 것들이 전혀 없으면 실패한 거죠. 허송세월 이런 거면 실패한 거죠. 실패한 가장 큰 이유는 결국 제 인성의 문제죠. 제 품성의 문제. 어릴 때도 그렇고 지금도 그런 부분이 있을 수 있다고 늘 경계하고 있는데, 노력은 적게 하면서 결과는 많은 것을 얻으려고 했던, 거의 뭐 정신병에 가깝죠. 그 정도면. 그쵸? 노력을 하지 않으면서 많은 것을 얻으려고 하는, 즉 쉽게 무언가를 얻으려고 하는, 절반 정도는 정말 잘했습니다. 정말 남 부끄럽지 않게 잘했다라고 자부해요. 조직의 동료들로부터 존경도 받았고요. 많은 성취도 얻었고 많은 결과도 냈습니다. 그리고 물론 제가 정말 잘했다라기보다는 저희 주변 동료들, 사람들이 다 저를 도와줘서 그렇게 됐겠죠. 뭐 그분들한테는 지금도 고마워합니다. 제 인생의 리즈 시절은, 제 인생의 전성기는 그때였어요. 분명히 말할 수 있습니다. 그 사람들과 함께 했던 그때입니다. 사실 이빠른 말로 매일매일이 전성기다, 나는 리즈 시절로 갱신하고 있다 라고 할 수 있는데, 아니에요. 대략 지금으로부터 한 8, 9년 전, 10년 전, 그때가 저희 전성기였습니다. 그 첫 번째 직장에서 절반은 실패했다고 말씀드렸는데, 그 지점을 지나서 사회, 조직, 인간 이런 것들에 대해서 조금씩 깨달아서 조금 나은 사람이 됐을 때 그 전환점이 있었거든요. 그때부터 그 직장의 남은 절반이 제 전성기였습니다. 그나마 이제 두 번째 지금 하고 있는 일에서도 운이 좋게, 정말 운이 좋았다라고 생각합니다. 운이 좋게 어떤 성취 결과를 얻어서 지금 이렇게 먹고 살고 하면서 취미로 이렇게 영상 장비도 마련해서 유튜브 하면서 소통도 할 수 있게 됐는데, 제가 왜 이 얘기를 말씀드렸냐면, 저는 어렸을 때 세상이 제 능력이 7이고 그냥 운이 3이라고 생각했어요. 제가 노력한 만큼 얻을 수 있다라고 믿었습니다. 하지만 지금 전혀 반대로 생각합니다. 사실 운칠기삼이란 말이 더, 운삼, 기칠 이런 말은 없잖아요. 그쵸? 운칠기삼. 운이 7이고 기술이 3이다. 재주가 3이다. 거기에 적극 공감합니다. 재주가 3이 아닐 수도 있다라는 생각합니다. 재주가 1이거나 1 이하일 수도 있다라고 생각합니다. 여러분 그 캐대헌 아시죠? 정말 화제가 됐잖아요. 메인 보컬 하신 분이, 그분이 20년 전에는 연습생이셨대요. 근데 이제 데뷔조에 들지 못하고 해서 또 어떻게 해서 작곡가의 길로 가게 되고, 그래서 결국 20년 뒤에 가수로 데뷔하지 못했던 20년 전의 꿈을 지금 이루셨거든요. 빌보드 차트에 뭐 몇 주 동안 계속 1위를 휩쓸고 그랬다 하더라고요. 그런 경우들을 보면서 더더욱 공감하게 됐습니다. 아, 정말 운칠기삼이고 그 재주가 3이 아닐 수도 있다. 1 이하일 수도 있다. 그 얼마나 뛰어나요? 얼마나 뛰어나세요, 그쵸? 그런데도 그런 대단한 분이 20년 뒤에야 결국 지금에서야 빛을 보게 되셨단 말이죠. 그러니까 운적인 요소가 너무 크게 작용하는 것 같단 말이에요. 어떤 짧은 시간, 어떤 디테일한 부분, 이런 것들은 내가 내 재주로 어떻게 컨트롤할 수 있을 것 같은데, 돌아보면 인생에 긴 시간 있잖아요. 제 10년, 제 20년, 제 30년 이런 것도 돌아보면 계획대로 과연 됐나? 여러분 어떠신가요? 그게 이제 인간이 그렇더라고요. 인생이라는 게 내가 나를 통제하기도 사실 쉽지 않잖아요. 내가 나와의 싸움 가장 어렵다고 하잖아요, 속된 말로. 그런데 그 인생의 긴 시간 10년, 20년, 30년 나를 어떻게 완벽하게 통제하겠으며, 불가능하죠. 통제한다라고 하더라도 내 외적인 변수가 너무 많잖아요. 예를 들어서 우리 운전을 나만 잘해서 사고 안 나는 거 아니잖아요, 그쵸? 그때 당시에 그 도로에 있을 때 내 주변 차들도 잘 만나야 사고 안 나잖아요. 아, 인생, 이 우주, 이 삶은 운이 너무 크게 작용하는 것 같다.
라는 생각을 하게 됐습니다. 물론 그렇다고 해서 제가 이제 뭐 노력하지 않는다 이건 아닙니다. 노력해야 됩니다. 준비된 사람한테 운이 온다라고 믿어요. 근데 운칠기삼 오늘 말씀드린 이유가 뭐냐면 내가 정말 열심히 노력했는데 안 됐을 때 너무 낙심하지 말자는 거예요. 저도 종종 괴로울 때가 있기 때문에 그런 저를 위해서 하는 얘기이기도 해요. 지금 이 얘기가 정말 열심히 노력하고 정말 전력투구를 했는데 그럼에도 불구하고 내가 목표했던 바를 이루지 못했을 때 너무 낙심하지 말자. 왜? 운칠기삼이니까. 운이 너무 크게 작용하니까. 운이 안 좋았다. 너 열심히 한 거 알고 있다. 근데 운이 안 좋았다. 근데 돌아보면 너 그렇게 열심히 하지 않았는데 운이 작용해서 성공했을 때도 있었을 것이다. 이렇게 생각하면 공평하잖아요. 그쵸? 운이 안 좋았다. 왜 나는 매번 운이 안 좋아? 이렇게 생각하면 억장이 무너지는데 진짜 그건 아닐 거예요. 그쵸? 제가 그렇게 노력하지 않았는데 운이 따라줘서 잘 된 어떤 해프닝부터 지금 커리어까지 그런 경우도 비일비재할 거예요. 그쵸? 제가 그렇게 노력하지 않았는데 분명히 노력한 거 이상의 성취를 얻었을 때가 분명히 있었을 겁니다. 결과를 얻었을 때가. 제가 저를 지탱하기 위해서 그런 깨달음을 얻었습니다. 너 알고 있지 않느냐. 세상에 운이 7이라는 거. 정말 운이 따라줘야 된다는 거. 그러니까 너무 낙심하지 마라. 일희일비하지 마라. 일희일비하지 마라. 그런 생각하게 됩니다. 굿모닝입니다. 와, 씨, 완전 꼼짝이네.
soaking wet clothes. I called you from my payphone. Could barely hear what you said, but you told me that I'm no longer the one you want. Don't know why you left, I don't know why, I didn't get a chance to say goodbye. I know it's been a year, but sometimes I still shed a tear thinking of you. What can I say? These feelings won't go away. Time keeps passing by, but I can't get you off my mind. These feelings won't go away. 네, 여러분, 저는 철수하고 있고요. 혹시나 곰탕이 거칠까 해서 조금 기다려봤는데 오늘은 답 없는 것 같습니다. 지금 벌써 8시가 넘어서 9시가 다 돼가고 있거든요. 이렇게 계속 기다렸다가는 뭐 내년에 하산하는 경우가 있을 것 같아서 지금 내려가고 있습니다. 여러분 항상 시청해주셔서 감사하고요. 저는 또 새로운 박지에서 새로운 짭설 가지고 찾아뵐 수 있도록 하겠습니다. 감사합니다. Didn't get a chance to say goodbye.